ఏ ఏజ్ లో పెళ్ళైంది? నాకు 9 వెళ్ళి 10 పడ్డాయి. ఎట్లుంది చెప్పు అత్తగారిల్లు? అత్తగారిల్లు అయితే ఈడ ఒక్క మాట, మాటలు చెప్పొద్దు, పాటలే చెప్పాలి. అత్తగారిల్లు అత్తగారిల్లంటే బిడ్డో అనిగి విని ఉండాలి బిడ్డ. అత్తగారిల్లంటే కత్తి మీది సాము బిడ్డ. తల్లిదండ్రులు సాగదలుకుంటా. అత్త మామలకు ఎదురాడవద్దమ్మా, ఆడి బిడ్డలతోటి కయ్యమాడవద్దు బిడ్డ. బావ మరుదులొత్తే బాటిచ్చి నడవాలే, వంటశాలలోన బిడ్డ కురులి పవకమ్మ బిడ్డ అని ఇట్లా బుద్ధి చెప్పి తోలుదురు తల్లిదండ్రులు. ఇప్పుడేమో బతుకమ్మ పండుగ వచ్చిందంటే ఈడ పాటలు పెట్టుకునే ఆడుడే, డీజే సప్పుడులే ఉండే. మీరు ఎట్లా ఆడుతుండే? మా దగ్గర 4 గంటలకు బతుకమ్మలు ఇంతెత్తు బతుకమ్మలు, తంగెడ పువ్వు, గునుక పువ్వు, గింతెత్తు. ఇప్పుడు కూడా ఎత్తు. తంగెడ పువ్వులు ఇప్పుడు బంతి పూలు లేకుండా అప్పుడు మా జవాన్లు ఎక్కువ. ఇప్పుడు బంతి చెట్లు ఇవ్వలే, వాళ్ళే పెట్టుకుంటారు, లేని వాళ్ళు కొనుక్కొచ్చుకుంటారు. అది పట్టుకుచ్చుల చెట్టు. ఇక ఇప్పుడు పువ్వులు ఇంకప్పుడేమో మాకు తంగెడ పువ్వు, గునుక పువ్వు, పొన్న పువ్వు అని ఉండేది. మన చిన్న చిట్టి చామంతి లెక్క కంచెల్లో పోయి ఇంత గంపలు గుంట పోయి కూసుండి ఇంత కంచెల నిండి ఉండేది. కూసుండి ఇట్లా తెంపుకుంటా ఇంత కాగానే కట్టలు కట్టుకుంటా గంపల నిండా తెస్తుంది. మబ్బులు పోయి తంగెడ పువ్వు, గునుక పువ్వు, చిత్తు గునుక పువ్వు. అప్పుడు గుడ్డాలు ఇవన్నీ పొలాలు ఎవడు చేసిండు, ఇంతెత్తు బతుకమ్మలు. ఇక 4 గంటలకు మొదలు పెడితే ఇట్లా బాలలాకొచ్చింది వియ్యాలో బతుకమ్మ పండుగ వియ్యాలో, పెద్దలాకొచ్చింది వియ్యాలో పెద్దర మాస వియ్యాలో, బాలంతా కూడి వియ్యాలో బతుకమ్మ బండల్ల వియ్యాలో, బతుకమ్మ బండల్ల వియ్యాలో ఆటలే ఆడంగ వియ్యాలో, పెద్దోడు రామన్న వియ్యాలో బహుదిమంతుడు వియ్యాలో, ఆడేటి బాలల వియ్యాలో రాముడే చూసిండు వియ్యాలో, 7 ఏళ్ళు మాయ వియ్యాలో చెల్లెలగ్గమాయ వియ్యాలో, 7 ఏళ్ళ సంధి వియ్యాలో చెల్లెల్లోల్కరాలే వియ్యాలో, 7 చెల్లెలు వియ్యాలో తోలు కత్తనాని వియ్యాలో, చెల్లె మీద యాది వియ్యాలో రామునికి వాడే వియ్యాలో, తడి విడి రామన్న వియ్యాలో తానమే చేసిండు వియ్యాలో, ఆవ పువ్వన్నెల్ల వియ్యాలో అంగీలు దొడిగిండు వియ్యాలో, దోస పువ్వన్నెల్ల వియ్యాలో దోతులే కట్టిండు వియ్యాలో, బీర పువ్వన్నెల్ల వియ్యాలో రుమాన్లు చుట్టిండు వియ్యాలో, అవ్వరాబోయమ్మ వియ్యాలో నన్న తల్లి వియ్యాలో, చెల్లె అక్కెవ్వను వియ్యాలో నేను తోలు కత్త వియ్యాలో, తోల్కరారా బిడ్డ వియ్యాలో నా చిన్ని రాముడా వియ్యాలో, గుర్రాలు ఎక్కిండు వియ్యాలో రామన్న బయలెల్లె వియ్యాలో, కజ్జరా పండ్లంటి వియ్యాలో కడపలే దాటిండు వియ్యాలో, గుండు ఓకాలంటి వియ్యాలో గుంజలే దాటిండు వియ్యాలో, ఉల్లి మల్లు దాట వియ్యాలో ఊరంటూ వాసె వియ్యాలో, నిలవాడి కోసేటి వియ్యాలో నిలువుదన్న దాటి వియ్యాలో, వంగుతా కోసేటి వియ్యాలో వరిసెందు దాటిండు వియ్యాలో, చెట్టుకు వారిన వియ్యాలో సేమంత దాటిండు వియ్యాలో, గుట్టకు వారిన వియ్యాలో గురిజంద దాటిండు వియ్యాలో, గట్టుకు వారిన వియ్యాలో గన్నెంద దాటిండు వియ్యాలో, మనసులాది పడుకు వియ్యాలో మనిషి మలవా గడ్డి వియ్యాలో, గుర్రాల పడకుండే వియ్యాలో గుడ్డి మలవా గడ్డి వియ్యాలో, రెండవాసాన వియ్యాలో శత్రి మధ్యాహ్న వియ్యాలో, శత్రి మధ్యాహ్న వియ్యాలో రమణ పోతాడమ్మ వియ్యాలో, కాకి గర్రున్నది వియ్యాలో కారండా పడని వియ్యాలో. ఇక ఇట్లా పాటలు ఇక చెల్లెని దోల్కరాను పోయి ఇక ఇట్లా మస్తు కట్ట ఉంటది. ఆ పాట పాడితే రాత్రి 10 దాకా బతుకమ్మలు ఆడుకుంటా పాడదాం. 4కి షురూ చేస్తే 10 గంటల వరకు. 10 గంటలకు ఇక మళ్ళా 10 అవుతుంది ఆ పాట దగ్గర పడ్డదని మాదిగోళ్ళు మళ్ళీ దప్పులు కొట్టంగానే ఇక వాళ్ళ బతుకమ్మ వాళ్ళు ఎత్తుకొని పెరుగు అన్నము మామిడికాయ పచ్చడ ఒక రాంచ సద్ది బతుకమ్మ కాడ పెట్టి బర్ల పాలు మామిడికాయ పచ్చడ ఒకటి కుండకు వాయి కట్టి ఒకటి పక్కకు ఒక దేవుని దాంట్లో పెడదు. అది బతుకమ్మ నాటికి ఇంట్లో పెద్ద కుండలలో ఉంటే ఎంగిలి చేస్తారు.
మంచి అప్పుడు చెడ్డప్పుడు ముట్టుకొని తీస్తారు కుండలు అవును అని అది పక్క పెడితే ఇక పెరుగు తోడు పెట్టి పెరుగు అన్నం కాగానే కలిపి ఆడబెట్టి చిత్తపలక పండు ఇక అప్పుడు ఏది ఉంటుందో చిత్తపలక పండు మొక్కజొన్న కంకి ఇక అప్పుడంటే మామిడి పండ్లు ఉండేవి కానీ దోస పండ్లు పెట్టి అవన్నీ సత్తుపిండి ముళ్ళ కట్టుకొని మలీల ముద్దలు అవ్వ సద్ద ముద్దలు అవి కూడా ఎదురు సద్దులు పండని వాళ్ళకు ఇప్పుడు అందరికి పండే భూములు ఉన్నాయి కదా ఇక తవ్వెడు బియ్యం ఇచ్చి తవ్వెడు సద్దలు తీసుకుపోయి ఇసురుడు ఇసురుడే రౌతులు ఇసురుడే మరి అప్పుడు మాకు గిరినీళ్ళు ఎక్కడ బిడ్డ ఇప్పుడైతే మిక్సీలే వచ్చేసినాయి ఇప్పుడు ఇంటనే మిక్సీ ఏడ పంపు దింపితే ఆడ నీళ్లు మోసి అలసిపోయింటే ఏమానే ఏమో జాముడేం చేస్తానవో అందరు అత్తలు ఏం పేరు మరి పెద్ద పేరు బాలయ్య పాట లేదా నా ముద్దుల బాలయ్య అని అవునా అరే ఒక పాట పాడాలి ఇక మరి ఒకసారి యాద్ చేసుకుందాం అబ్బా ఎంత చిరక్కన నవ్వినావు గుర్తుకు చేసుకోగానే ఎంత కష్టం పడ్డా ఆయన సంతోషం నందారారం పోతారారం నందారారం పోతారారం నన్నగాము చెత్తిరో నముద్దుల బాలయ్య నన్నగాము చెత్తిరో నముద్దుల బాలయ్య ఏమీరా నన్నిచ్చి నీ తోలగం ధరిపించి నీ చేతులల్ల నన్ను పెట్టినరే నముద్దుల బాలయ్య నన్నగాము చెత్తిరో నముద్దుల బాలయ్య కాపరు కలేలు కాచిపోయి కింద మంట పెట్టి నిలువుగా పెడితినిరో నా ముద్దుల బాలయ్య నీకు తానాలాడి పెట్టినిరో నా ముద్దుల బాలయ్య. మరి పాటలు ఎవరు నేర్పించారు? మా అవ్వ వాడేది. పాడితే మేము పాడదాము వెనక, ఇక కలుపులు నాట్లు చదవమన్నా వెనక మేము పాడితే ఇక ఏదన్నా తప్పు పోతే మాకు మేము నేర్చుకోవాలన్న కోరుకున్నది కదా. ఇంటికి వచ్చినాక పొద్దుకి తిని ఇక ఎన్నిళ్ళకు పందిర్ల కింద వందం కదా, అవవ్వగి పాటలగ్గి మాట నాకు ఆది కత్తలేదంటే దాగా లైన్ వెనుక నుడుగు అంటారు. ఇప్పుడు లైన్లు అంటారు కానీ అప్పుడేమో నుడుగులు అయ్యా ఒక నుడుగు తప్పిపోయింది బిడ్డ, గది కాదు గా నుడుగు వెనక గీ నుడుగు, దాని వెనుక గీ దానాల బిడ్డ అని చెప్పేది. ఇక అది అట్నే పట్టుకున్నాం. మర్చిపోయిన నుడుగును మా అవ్వన అది అడుగుదాం. అవ్వతోటి ఫస్ట్ లా ఏ పాటని మస్తుగా నచ్చి పాట అందుకున్నావు? నర్సపల్లి. ఇంకా నర్సపల్లి తర్వాత ఫస్ట్ గెన్నెరామ అందుకున్నా. గెన్నెరామ పాట వాడినాక అది గెన్నెరామ పాట మా పెద్ద చెల్లేది, అది నా పాట కాదు. ఇవన్నీ మా అవ్వ పాటలు కానీ గెన్నెరామ పాట ఏమో మా పెద్ద చెల్లె పాట అయితే నేను బాడినాను. ఇంకా నర్సపల్లె ఇది గూట్లేమకు సున్నాయి ప్రియవన్య పాయిరాలు సకని కనుల వార చూడవా బాలయ్య, నీలి ముసుగు మేలి సీరెనై నడము తిరికెడంత నీ సెటి ఆరాలకెళ్ళెనా కనుకవ్వ, నువ్వే మరి మంచిగుంటవా కనుకవ్వ, దుబ్బురు దుబ్బురెంటి కాలు దువరాదు ముడు వరాదు దుసి ముడిచి కొప్పు పెడితేనా కనుకవ్వ, నువ్వే మరి మంచిగుంటవా కనుకవ్వ, కంకెడు కంకెడు మట్టలు వేటి గంగసారం చీరెగాటి నలభూములు నడవలేకనా కనుకవ్వ, రజుకోక రాకలంపవా కనుకవ్వ, కంకెడు కంకెడు మట్టలు వేటి గంగసారం చీరెగాటి నలభూములు నడవలేకనా కనుకవ్వ, రజుకోక రాకలంపవా కనుకవ్వ, దొడ్డు దొడ్డు కాశాల మీద దొడ్డారయ్య మొలతాడు దొడ్డిగలు మాలెల్లి రంగనా బాలయ్య, దొడ్డవారి అల్లుడందురా బాలయ్య, సన్న సన్న కాశాల మీద సన్నదయ్య మొలతాడు సందిగలు మాలెల్లి రంగనా బాలయ్య, సౌదరుల కొడుక వందురా బాలయ్య. ఇది నా మామూలు పాట, కాముని పాట పాడేది మా బాబు. కాముడు పాటలు కూడా ఉంటాయి. కాముని పాట ఇక్కడ మా కాముడు పాటలు అసలు ఎరకనే లేవు సిటీలో వాళ్ళకి. కాముడు పాటలు కూడా ఉంటాయా? ఓ బొచ్చడు కాముని పాటలు. ఏం పాడుతుండే అమ్మ? ఇది పాట మళ్ళీ ఇది వాడినాక ఏం పాడేది, కాముడు కాతమ్మ కలకలడి కొంగ కలియవాన ఇద్దరు నడిసే చింతాకు దడిచిన్న సీరే దడవారే
రాలేకు దడిసిన్న వరలో రంబాదడవారే వరలో జాగేది సోటేది వరలో కాముడా మనకు వరలో ఉల్లి పూనిట్టాడు వరలో ఊగిది మన గోడ వరలో మల్లె పూనిట్టాడు వరలో మంటిది మన గోడ వరలో ఇట్లా వాడే కాముడికి కాముని మీద ఓకే లాస్ట్ అది పలగాకి మాటలకు నవ్వుతే కనరని గట్లల్లా తలగోసేస్తాడు తీసుకుపోయి. హోలీకి పాటలు ఆటలు, బతుకమ్మకు ఆటలు పాటలు. ఆ. ఇంకెప్పుడు ఏ సందర్భంలో ఏ పండుగలకు ఆడుకుంటుండే ఇట్లా ఆట పాట? మాకు ఎప్పటికి ఆటలు పాటలే. అంతేనా? ఆ వరి వేసేటప్పుడు మరి నాట్లు నాట్లేసేటప్పుడు కుంటాయనక గంట మలుక కుంటాయనక గంట మలుక కలవరాయే మాల పాప కుంటాయనక గంట మలుక కలవనైతే మా వత్తగాని కలవనైతే మా వత్తగాని కైకిలెంత కాపల్ల పిలగా కలవనైతే మా వత్తగాని మంది కంట ఆటనైతే మంది కంట ఆటనైతే నీకేమో రూపాయి ఇస్తా మంది కంట ఆటనైతే అని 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 మంది కంట ఆటనయ్యండి మంది కంట ఆటనయ్యండి నాకేమో రూపాయి అండి మంది కంట ఆటనయ్యండి అంటే ఇక నీ మీద నా మనసు పిల్ల అన్నట్టుగా